ސަމީރާތަ؟ ބަލަ ސަމީރާ ދަނީތަ؟ އޭ؟ މަންމާ! މަންމާ! މަޑުކޮށްލަބަލަ. އަހަންނާ ކާރުގަ ދާން މަޑުކޮށްލަ މަންމާ. މަންމާ! މަންމާ! މަޑުކުރޭ އަހަންނާއެކު ދާންދެން. މަށަކަށް ޒާހިދު ގޮވާނެ ކަމެއް ނެތް. މަ ވަރަށް ފޫހިވެއްޖެ. މިހިރީ ދެން ކަންތައްތައް ދިމާވާ ގޮތް. އަންހެނުން މީ ކިހިނެއް ވިސްނާ ބައެއްތަ؟ ފިރިހެނަކު އިނދެވަރިކުރިފުޅު ގާތަށް ދަރިފުޅު ދެކެން ދިޔަކަން އެނގުނަސް ރުޅިއާދޭ. އެކަމަކު އިނދެގެން އުޅޭ ފިރިމީހާ މިކަހަލަ މައްސަލައެއްގަ ވެސް ރުޅިއައިސްގެންނެއް ނުވާނެ. ކުށްހީއެއްކޮށްގެނެއް ވެސް ނުވާނެ. މައްސަލައެއް ޖައްސާ ޝަކުވާކޮށްގެން ވެސް ނުވާނެ. ދެން އެންމެ ރަނގަޅުތާ ދޯ؟ އަހަރެން ވެސް އަހަރެންގެ ދަރިފުޅު ދެކޭ ހިތްވާނެ. މި މައްސަލައިގަ ޝަކުވާކޮށް ބޮޑާ ހާކާލައިފިއްޔާ ބުނަން. އަހަރެން ސަމީރާ ދޫކޮށްލާނަން. ކުރިން ވެސް އޭނާ އޮންނާނެ އާފިޔާއޭ ކިޔައިގެން ވާހަކައެއް ނުދައްކާ އަންގާފަ. ހުރެބަލަ. ކުޅެ ކުޅެ ދޭނަން. އޭ، ޒާހިދުތަ؟ ތި އިންނެވީ ކިހިނެއްވެފަ؟ ކޮބާ މިގޭގަ ތިބި މީހުން؟ އެކަކުވެސް ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. މި އަންހެންވެރިން ކިތަންމެ ރީއްޗަކަށް ގެންގުޅެން އުޅުނަސް ނުގެންގުޅެވޭނެ. ސުލްހައެއް ނުވާނެ. އެންމެންނެއް ނުބުނުއްވާ. އަންހެނުން ވެސް ވަރަށް ތަފާތު މީހުން ތިބޭނެ. ބުނެފީމެއްނު ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. އަޅުގަނޑު ކީއްތޯ ކުރީ؟ އަހަރެން އާފިޔާ ވަރިކުރީ އޭނާއެކު ނޫޅެވިގެން. ވަރިކުރި މީހަކާއެކު ދެވަނަ ފަހަރަށް އެކަހަލަ ގުޅުމެއް ހިންގުމަކީ އަހަރެންގެ މިޒާޖާ ގުޅޭ ކަމެއް ނޫން. ކާކުތޯ ޒާހިދު ގާތު ނަންގަތީ؟ ކޮން ވާހަކައެއްހޭ؟ އަޅުގަނޑާ އިންނާށޭ. ހަމަ ގައިމުވެސް އަޅުގަނޑެއް ނަމެއް ނުގަންނަން. އަޅުގަނޑެއް ވެސް ޒާހިދަކާ ދެނެއް ނީންނާނަން. އެކަމަކު ނަންގަނެފާނަން ސަމީރާ ވަރިކުރެއްވިޔަސް ސަމީރާއާ ނީނދެ ޒާހިދަކަށް ނުހުރެވޭނެ. ދެން އެންމެ ރަނގަޅު ތި ރުއިން ހުއްޓާލާ. ނުދުރުވެވޭނެ. ދުރުވެގެން ނުވާނެ. ހެޔޮ. ދޫކޮށްލާށޭ. ނުދޫކުރާނަން. ނުކުރާނަން ދުލެއް. ނުދެވޭނެ. ތި ހިފަހައްޓަނީ؟ އޭ؟ އަޅުގަނޑެއް ނޭދެން ހަމަ ބުއްދި ނެތް ހާލެއްގަ މަގުމައްޗަށް ނުކުންނާކަށް ކާރު ދުއްވާކަށް. ނުދުރުވެވޭނެ. އަޖާ ދޫކޮށްލާށޭ. ކޮން ވާހަކަ ދައްކާކަށްތަ؟ ދޫކޮށްލާ. އަހަ، ޒާހިދުތޯ؟ އަވަހަށް ތެދުވަންނަވާ، އަވަހަށް ތެދުވަންނަވާ. އަހަ. މުހައްމާ. އަހަ، މުހައްމާގެ އަބްދުﷲތޯ؟ ހަމަ ލަފާ ދެއްތޯ ތި ދުރުވީ؟ ދެން އަޅުގަނޑު ގޮސްލާނަން އިނގޭތޯ؟ މުހައްމާ، އަހަރެންގެ މުހައްމާ. ދޮރު ލައްޕާލީމަ ހަނދާން ނުވަނީތަ؟ މުހައްމާ، ކަލެއަކަށް ނޭނގޭނެ މިކަމުގެ ހަގީގަތެއް. ކަލޭގެ މާ ފޮނިފޮނި ސިޓީތަކެއްގެ ތެރޭ ގެއްލިގެން އެތައް ރެއެއްގެ ނިދި މި ނަގާލެވުނީ މި މަންޒަރު ދެކެންތަ؟ އާފިޔާ، ކަލޭ ހަނދާން ކުރާތި އިނގޭ. ހަނދާން ކުރާތި ކަލޭ. ހަނދާން ކުރާތި އާފިޔާ. މުހައްމާ، މުހައްމާ. އަޅެ އަހަރެންގެ ކުށަކީ ކޮބާ؟ މިކަހަލަ އޮޅުންބޮޅުންތަކުގަސް ކިތައް އާއިލާ ލޯބިވެރިން ވަކިވެދާނެ. މީ ދެން ކޮންކަހަލަ ދުނިޔެއެއް؟ މި ދުނިޔެމަތީ ހަމަޖެހުމެއް އޮތީ ކާކަށްތަ؟ ކޮންމެ ކަމަކަށް ވެސް އޮތީ. އަލްޙަމްދުލިއްލާހް. މުހައްމާ، އަހަރެންގެ މުހައްމާ. ކަލާއަކަށް ހަގީގަތެއް ނޭނގޭނެ. ހަގީގަތެއް ނޭނގޭނެ. އެކަމަކު ބަލާލުމެއް ނެތި ތި ދިޔައީ. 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 އާ، ޒާހިދު. ހާދަ ނުވަގުތު ގޮތެއްގަ. އިށީންނަވާ ކޮޓަރީގަ. އަޅުގަނޑު އަންނާނަން. ދަރިފުޅާ، ބައްޕަ އެހެރަ ޒާހިދަށް ކާން ހަދާދޭން މީނު. ޒާހިދު އެބަ އިންނެވިތޯ؟ ލައްބަ މި ދަނީ ކާން ހަދަން. އެހެންނޫނީ މިގެއަށް ދުރުވެފަ ފުރަތަމަ ޓަކި ޖައްސަވާލައްވާނީސް މި ކޮޓަރީ ދޮރުގަ. ކިހިނެއް ވީބާ އަނެއްކާ؟ ރުޅިވީބާ؟ ރުޅިއެއް ނުވާނެ. އަދި ދުރުވާނެ. ޒާހިދު، މީގެން ކޭން ބައްލަވައިގެން ދުރުވާނީ އިނގޭ. އޭ، ބޭންކު ކަންތައް ކިހިނެއް އެންމެ ފަހުން އިއްޔެ ދެން ނިމުނީ؟ ހާ، ބޭންކު ކަންތައް ވާހަކަ ދެއްކޭކަށް ނެތް. ކަންތައް ވަރަށް ގޯސްވެގެން މިހާރު މިވަނީ. އޭ، ތިޔައެއް ނޫނޭ. މަށަށް އަދި މިއަދު ރަނގަޅަށް ސަމީރާ ދަސްވީވެސް. މިވަރަށް މިހެން ދުއްވާ އުޅޭއިރުވެސް މަގެއްގެ މަތިންވެސް ދުވަހަކު ސަމީރާއެއް ނުދެކެން. އާ، ކުއްޖަކު ސްކޫލަށް ގެންދަން ނޫން ގޮތަކަށް އޭނަ ވަރަށް ގޭން ނުނިކުންނާނެ. މިހާރު ދެން ކުދިން ގެންދާކަށް ވެސް ނުޖެހޭނެ. އެކުދިން އެކަނި މިހާރު ގޮސް އުޅެނީ. އާ، ދެން ޚަދީޖާ ދޮރުގަ ޓަކިޖެހީމަ ހުޅުވާ ބަލާލިއިރު، ޒާހިދު މަންމަޔާ ސަމީރާޔާ އާފިޔާ ގެޔަށް ދާށޭ. އެމީހުން ނުދަންނާތީ، އަހަރެން އެގެ ދަންނަކަން އެނގޭތީ، އަހަރެން ގޮވައިގެން އެގެޔަށް ދާން ވެގެން އެމީހުން އައީ. އާ، ތީތާ މައްސަލަޔަކީ ދޯ؟ ކަންތައް ވަރަށް ގޯސްވެއްޖެ އިނގޭ ކޮންމެއަކަސް. ނަސީމް. ހަމަ ރަނގަޅަށް ވެސް ނުބައި ހިނގީތަ؟ މަވެސް ކުޑަކޮށް ބޮލުގަ ރިއްސާލި. އެކަމަކު، ޒާހިދުގެ އަނބިކަނބަލުންކަން އެނގުނީމަ ދެކޮޅު ހަދަން ނުކެރުނީ. ހިތަށް އެރި ސަމާސާ ކޮށްލަން ވެސް. ހަގު އަނބި ގެޔަށް ދުރުވަނީ ކީއްކުރަންތޯ އަހާލާފާނަމޭ ހިތަށް އެރި. ސުބްޙާނަﷲ. އަނެއްކާ ތިޔަހެން ބުނިންތަ؟ ނަސީމް އަދި ކަލޭ ގާތަކު ނުބުނޭނު މި ވާހަކައެއް. އާފިޔާ އަހަރެން އިންކަމެއް ވެސް އަދި ވަރިކުރިކަމެއް ވެސް ސަމީރާއަކަށް ނޭނގޭ. އޭނާ ޝައްކެއް ވެފަ އޮންނާނެ. ހަމަ ރަނގަޅަށްތަ ތިބުނީ؟ ނޫނޭ ޒާހިދު ކަލޭ ގަދަ އިނގޭ. މަށެއް ހިއެއް ނުކުރަން ޒާހިދު ތިހާ ކުރީގަ އުޅުއްވާނެ ކަމަކަށް. އަދި ތިޔަ ހީކުރައްވާ ކަހަލަ ގޮތަކަށް ދިމާވި ހާދިސާއެއް ނޫން މީ އާފިޔާގެ މައްސަލަޔަކީ. އެއީ ހަމަ އިއްތިފާގެއް. އިއްތިފާގެކޭ ބުނެވޭނެ. ދެން ކިޔައިދޭން ވެއްޖެއްޔާ މިވެސް ވަރަށް ދިގު ވާހަކައެއް. ސަމީރާ އޭނާ މަސައްކަތް ކުރަނީ އޭނާގެ ޝައްކުތައް ފިލުވަން ވެގެން. އޭ، އެހެންތަ؟ މީ ދޯ މި ގަންނަ ގަނޑަކީ؟ އަހަރެން ނަސީމް ގާތަށް މިއައީ ގެޔަށްދާން ނުކެރިގެން. އެޔޯ އަނެއްކާ. ހާދަ ވަރުގަދަ ކަމެއް ތި ޖެހުނީ. އާ، ސަމީރާމެން އާފިޔާ ގެޔަށްލާފަ ނަސީމް ދުރުވި ފަހުން އެމީހުން ތިއްބާ އެގެޔަށް ވެދެވިގެން ކަންތައް ވަރަށް ގޯސްވެއްޖެ. އަޅުގަނޑު ފެނުމާއެކު ސަމީރާ ވެސް މަންމަ ވެސް އަނގައިން ނުބުނެ ނުކުމެގެން ހިނގައްޖެ. މަންމަ ވެސް ހުރީ ވަރަށް ބޮޑަށް ރުޅިއައިސްފަ. އެކަމާ ކަންބޮޑުވެގެން މިއުޅެނީ. މާޖިދާ ހާސިމާ ދެކުދިން ކުރިމަތީގަ ޒުވާބެއް ކުރަން ޖެހިދާނެތީ. ތި އެއްވެސް ކަމެއް ނޫނެއްނު. ބުނުއްވާ. ތިމަންނަ ދިޔައީ ނަސީމުގެ ފުރުހުން އެގޭގަ ސަމީރާމެން ތިބި ވާހަކަ އިވިގެންނޭ. ހިނގާފަ އަންނަން ޖެހޭތީވެ ކާރު ދުއްވާލަން ދާރާ އެކުގައި އެގެޔަށް ދިޔައީ. އެހެން ބުނުއްވާ. ތިހެން ބުނެވޭނީ ސަމީރާ އަޑުއަހާ ނަމަނު. އަހަންނަށް އެނގޭ އޭނަ ދިޔައިރުވެސް ހުރީ ބުނެލާ ތިޔަ ފާޑުގެ ވާހަކައެއް އަޑުއަހާލެވޭ ކަހަލަ ގޮތަކަށް ނޫންކަން. ދަރިފުޅާ ޚަދީޖާ، ފޯނެއް އެބަވޭ. ލައްބަ މި ދަނީ. އާ، ނަސީމެން އެވަގުތު ކޮޓަރިތެރޭގަ އާފިޔާ ނެތްކަންވެސް ދޯ؟ އޭނަވީ އެމީހުންނަށް ފުޅިގަންނަން ގޮސް އޭރު. އެހެން ނޫންނަމަ ގަދަ ޒުވާބެއް ހިނގީސް އެތަނުން. ނަސީމެން ސަމީރާ އަނގައިން ނުބުނެ ދާން ގަސްތުކުރިކަން ވެސް. އެހެން ނޫންނަމަ ބޭރު ގެއެއްގަ ދޯ؟ އާފިޔާ އަޅުގަނޑު ދައްކާ ވާހަކަ އަޑުނާހާ ދިޔައިމަ ވީ ދެރަޔާ އަދި އައިސް ހުރި ރުޅިއާއެކު އާފިޔާ ވެސް ހިތްހަމަނުޖެހޭކަށް އެއްޗިތަކެއް ކިޔާފަ ނުކުމެގެން މި އައީ. އަދި ކޮބާ؟ އަހަރެން ކޮޓަރިން ނުކުންނަން ދިމާކޮށްލި ވަގުތު އެއްކަ މުހައްމާގެ ބްލޯ ލަފައިގެން އައިސް ކޮޓަރިއަށް ވަންނަން ދިމާކޮށްލި ވަގުތާ މި ދިމާވީވެސް. އަނެއްކާ ތިވީގޮތުން މުހައްމާގެ ބްލޯ ކިހާ ޝައްކެއް ކުރާނެ؟ ކިހިނެއްބާ ދެން ހަދާނީ؟ ދެން ނޭނގެ ކިހިނެއް އިރެއް ދުވަހެއް ކަމެއް މީކީ. ބޮޑެތި ކަންތައްގަނޑެއް ހިނގާފި. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު ބޭނުމެއް އެއީ މިވާހަކަތައް ހަށިގަނޑު ތެރޭގަ ސިއްރުކޮށްލާފަ ނުބަހައްޓާ އެންމެ އެކުވެރިހެން ހީވާ މީހެއް ގާތުގަ ދައްކާލާ ބޭރުކޮށްލުން ވެސް. ދެން ނަސީމު ވާހަކަތައް ގެންދެވި ގޮތުން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުމެއް ލިބިއްޖެ. ވަރަށް ރަނގަޅަށް ޒާހިދު ތިކަންތައް ތި ކުރެއްވީ ވެސް. ދެން މަޑުކުރައްވާ. މިރޭ ދެމީހުން އެކުގަ އުޅެލާފަ ދަންވަރު ގެޔަށް ދާނީ. އެހާއިރަށް ސަމީރާ ވެސް އޮންނާނީ ބޭނުންވާ ވަރަށް ރޮއެ، އެކަމަށް ވެސް ފިކުރު ކުރެވި، ދެން ވާނެ އެއްޗެއް ވެ ނިމިފަ. ކޮންމެސް ވަރަކަށް މައްސަލަ ދޭތެރޭ އޭނަސް ވިސްނާނެތާ. ކޮންމެސް ވަރެއްގެ ހައްލެއްވެސް އޭރުން އޮންނާނެ އައިސް. ޒާހިދަށް ފޯނެއް އިނގޭތޯ މިއޮތީ. އަހަ، މިކަހަލަ ކޯޑްލެސް ފޯނެއް ހޯއްދެވީ ކޮންއިރަކު؟ އަނެއްކާ މިހާރު މި ރަޖިސްޓްރީ ކުރުވާހެންތޯ މި މާޗް މަހުގެ؟ އާ، އެކަން ނިންމާލާ. އެހެންތޯ؟ އަޅުގަނޑުމެންނަށް އަދި މިވަނީ މިކަހަލަ ފޯނެއް ވެސް ނުލިބިގެން. އަނެއްކާ ކާކުގެ ފޯނެއްބާ ތިޔައީ؟ ހަމަ ގައިމުވެސް އަޅުގަނޑެއް ނޫން. ތިކަން ދެން އަހަންނަށް ވެސް އެބަ އެނގޭތާ ދޯ؟ ކާން ހަދައި ނުނިމޭތަ އަދިވެސް؟ މިހާރު 8 ޖަހާ ބޮޑުވެ ދިޔައެއްނު ދަރިފުޅާ. ކޭންބައްލަވަން ވެފައޭ ހުރީ. ޒާހިދު ފޯނު ނިންމާލައްވާފަ އަވަހަށް ދުރުވަންނަވާ. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރިން ކާކުތޯ ފޯނުން ވާހަކަ ދައްކަނީ ބަލަން. ނޭނގެ، ވަރަށް ހާސްވެފަ ހުރިހެން ހީވަނީ. ޒާހިދު ވާހަކަ ދައްކަނީ. މަންމަޔާ މާމަޔާ ކޮންމެސް ތާކަށް ގޮސްފައި. ގެއަށް ވަންނަނިކޮށް މަންމަ އެނބުރުން އަރައިގެން ގޮސް ދޮރުމައްޗަށް ވެއްޓުނީ. އަނެއްކާ މިހާރު މަންމަ ކޮބާ؟ މަންމަ ކާރަކަށް ލައިގެން ހޮސްޕިޓަލަށް ގެންގޮސް ޑޮކްޓަރަށް ދެއްކީމަ މިހާރު އެބައޮތް އެޑްމިޓް ކޮށްފަ. ހާޝިމާ މާމަޔާ އެބަތިބި މަންމަ ގާތުގަ. އާ، މިހާރު މިދަނީ އިނގޭ. ޚަދީޖާ. ޚަދީޖާ. އޭ ކޮބާ، އަހަރެން ކޭމް ހަދަން އިނގޭ. އެއްޗެއް ހީނުކުރާތި، ދެން ދަނީ މިހާރު. އެޔޯ؟ އެއީ މިވަނީ މި ދެންމެ ފޯނު ކުރިޔޭ މާޖިދު. ސަމީރާ މިހާރު ހޮސްޕިޓަލުގަ ބާއްވައިފިޔޯ، އެހެންވެގެން. ހިނގާ އަޅުގަނޑުވެސް ދާނަމޭ. ކިހިނެއްތޯ ވީ ޒާހިދާ މިކަނބަލުންނަށް؟ ހޮސްޕިޓަލް ދިޔައިމަ އެނގޭނެ ވެގެން އުޅޭ ގޮތް. ހިނގާބަލަ ދަމާ. ހިނގާބަލަ ދަމާ. މާ ކަންތައް ގޯހީ އަޅުގަނޑަށް ފެނޭ އަވަހަށް ސަމީރާ ގޮވައިގެން ބޭރަށް ފުރުވަން. ތި ވާނެ ސަމީރާ މާބޮޑަށް ހިތުގަ ޖެހުނީ ކަމަށް. ކޮންތާކު ކާރު ބާއްވާފަ އޮންނާނީ؟ ކުޑަ ވަގުތުކޮޅަކަށް މަޑުކޮށްލެވިދާނެތޯ؟ އޭ، އެހެން ނުހައްދަވާ. އަހަރެންގެ ލައިސަންސް ނަންގަވައިގެން ދުއްވަން ވާނެ. ވަރަށް އަވަހަށް ހޮސްޕިޓަލް ދާން ވެގެން މިއުޅެނީ. ތި ދެން ތިބޭފުޅުން ކަމެއް. ދުއްވަން ވާނީ ލައިސަންސް ނަންގަވައިގެން. މިތާ ބާއްވައިފިއްޔާ މީރާ އަނެއްކާ ސްޓިކާ ޖަހާނެ. ނޫނީ ހޭލާ ހުންނަން ޖެހޭނެ. ކޮބާ ހިނގާ ނަސީމް ކާރުގަ ދަމާ. އަޅުގަނޑު ވެސް މިއުޅެނީ އަހަރުގެ ލައިސަންސް މުއްދަތު ހަމަވިއިރުވެސް ނުދައްކައޭ. ރިހޭ ފައިމައްޗަށް ފޮއެ ވެއްޓޭ ބުނާހެން ހުރިހާ ކަމެއް ވެސް ދިމާވަނީ އެއްކޮށް. މިތާ ދެން ތިބޭނެ ކަމެއް ނެތް. ފައިމަގުގަ ވެސް ދިޔައިމަ އަވަހަށް ދެވޭނެ. ހިނގާ ދަމާ. ޒާހިދު މަޑުކޮށްލައްވާ. އަންނާނަން ވަރަށް އަވަހަށް ކާރެއް ހިފައިގެން. ފޯނު ކޮށްލަނިކޮށް ވަރަށް އަވަހަށް އަތުވެދާނެ. އަޅުގަނޑު އަންނާނަން ގޮސް. މިހާރު ވަރަށް ކުޑަކޮށް ލުއިހެން ހީވޭ. ދަރިފުޅާ ސަމީރާ. ދަރިފުޅާ. މާމާ، މާމާ. އޭރުތަ ބޭސްއަޅަން އައިސް އެބަ ހަމަ ބޮޑު އަންހެން ކުއްޖެއް. އެކުއްޖާ މޫނުމަތީ އެކުއްޖާ މަންމަ ރުޅިއައިސްގެން ތަތްއެޅިއްޔޯ. ލޯ ކާރިން ވެސް، ކޯ ވެސް، ނޭފަތް ކާރިން ވެސް. ހަމަ ތެދެއްތަ؟ ނަސީބެއްނު އެކުއްޖާގެ ލޯ ބޯލަން މަންމަގެ ހިތަށް ނޭރިކަން. އަޅާ ނުލާ. މިކަހަލަ ތަންތަނުން ތަފާތު މީހުން ފެންނާނެ. ލޯ ނުބޯލަނިކޮށް ނިމުނީތަ؟ ހާދަ ވިޔާނުދާ މައިން ވެސް ތިބޭތޯ މާމާ. ނަސީބެއްނު އަހަރުމެންނަށް އެކަހަލަ މަންމައެއް ނުލިބުނުކަން. މަންމަގެ ހެދުން ބަދަލުކޮށްދޭނަމޭ ނަރުސް ކުއްޖާ ބުންޏެއްނު. ކޮބާތަ އޭނަ؟ ނަރުސް ކުއްޖާ އެހެރަ އުޅެނީ އެނދެއް ތައްޔާރު ކުރަން. މަންމަ ފާޚާނާގަ އުޅެނިކޮށް އޭނާ އައިސް ބުނީ ކުޑައިރުކޮޅަކުން އަންނާނަމޭ. އެތާނގަ އުޅޭ އެޓެންޑެންޓަކު ފެނިގެންނޯ އެ ހެދުން ލިބެން އަންނަނީ ބުނީ. ތިހިރަ އުޅެނީ ނޫންތަ؟ އަންނާނެ އޭނަ ގާތު ބުނެފަ ހެދުމެއް ދޭށޭ އިނގޭ. އަދިވެސް ޒާހިދެއް ދައްކައެއް ނުލޭނު. މާޖިދެއްވެސް ނާދޭ. ނަގަންވީ ބޭސްތައްވެސް އެހެރީ. ދަރިފުޅާ، ސަމީރާ. މާމާ، އޭނަ ބުނީ 15 ރުފިޔާއަށޯ ހެދުމެއް ދޭނީ. 15 ރުފިޔާއަށޭ އޭނަ ބުނީ؟ 15 ރުފިޔާ ދޭށޯ ބުނީ. މިތަންތަނަށް ނައިސް އުޅުނަސް އަހަރުމެން ވެސް ތިޔަ ހަމައެއް ނުވާނެ. ނަރުސް އައިމަ އޭނަ ގާތުގަ ބުނާނީ. މާމާ، މާމާ، އެއޮތް ދުރުވީ ބައްޕަ. އައްދެ. އޭ، ގުލްކޯޒް ވެސް ގުޅާފަތަ މިއޮތީ، ސަމީރާ؟ ދައްތާ، ކިހިނެއް މިހާރު ސަމީރާއަށް؟ ކިހިނެއް ވާނީ؟ އިރުއޮއްސުނީ މިހާލެއްގަ އުޅެނިކޮށް. ރޭގަނޑު ކުދިންނަށް ކާން ވެސް ނުދީ މި އުޅެނީ. އައްދެ، ހިތް ހާދަ ވަރަކަށް ތެޅޭ ދޯ މަންމާ. ހޮޑުވެސް ލެވުނީތަ އަނެއްކާ؟ ހެދުމެއް ބަދަލެއް ނުކޮށް ދޯ މިއޮތީ؟ ނަރުސް ކުއްޖާ އެބަ އުޅޭ ތިކަމާ ވެސް. ސަމީރާއަށް ވާގޮތަކީ އެހެން އޮވެލާފަ ގިސްލަން ފަށާފާނެ. ދެން މަޑުމަޑު ކުކުރުމެއްގަ އަބަދުވެސް އެ އޮންނަނީ. ޑޮކްޓަރު ވެސް މިހާރު ދެ ފަހަރަށް ބައްލަވައިފި. ކިހިނެއްބާ މިވީ މަންމާ މިކަން؟ މަންމަ ކުރެން ނާހާ ޒާހިދު. ދަރިފުޅާ ހާސިމް، ކޮބާ ބޭބެ ބައްޕަ ފޯނުކޮށްފަ؟ މަންމަ ބަލިވެ އުޅޭއިރު ދެ ކުދިން ވެސް ތަންކޮޅެއް ގިނައިން ގޭގަ އުޅެން ވާނެ އިނގޭ. މާމަގެ ބަސް އަހަން ވާނެ. މިއޮތީ ބޭސް ސިޓީ. އަދިވެސް ގުލްކޯޒް ފުޅިއެއް ވެސް ބޭނުން ވެޔޯ. އާޖެންޓުކޮށް ހުރިހާ ބޭހެއް ވެސް މިތަނުން ދީފަ އޮތްހެން ހީވަނީ. ބޭސް ގަނެގެން އައިސް އެ ނަރުސް ކުއްޖާ އަތަށް ދީ. ނަސީމް، ނަސީމް މަޑުކޮށްލައްވާ، އަޅުގަނޑު އަންނާނަން މި ބޭސްކޮޅު ނަގައިގެން އިނގޭތޯ. އަޅުގަނޑަށް ފެންނަނީ ޑޮކްޓަރާ ޒާހިދާ ބައްދަލު ކުރައްވަން. ސަމީރާ ވަރަށް ސީރިއަސް ހެން ހީވޭ. މިތަނުން އަދި ރަނގަޅުވިޔަސް އަޅުގަނޑަށް ފެނޭ ސަމީރާގެ ހިތްހަމަޖައްސާލަ ދިނުމަށްޓަކާ ނަމަވެސް ޒާހިދު ސަމީރާއެކު ބޭރަށް ޖައްސާލައްވަން. އިންޑިއާ ނުވަތަ ލަންކާއަށް ވެސް ރަނގަޅުވާނެ ނޫންތޯ؟ ތިޔަކަހަލަ ކަމެއް ކުރެވޭނީ ވެސް ސަމީރާ ވެސް އެއްބަސްވެ އޭނަ ވެސް ދާން ހުރިއްޔާތާ. ތިޔަސް ދިގު ވާހަކައެއް ދައްކަން ޖެހިއްޖިއްޔާ އަނެއްކާ. ކޮބާ އަންނާނަން ދެން ބޭސް ނަގައިގެން. ނަސީމް މަޑުކުރައްވާ. ދެއްތޯ؟ މަޑުކުރައްވާނެ ދެއްތޯ؟ މަންމާ. މަންމައާ ހާސިމް އަހަރެން ބޭސް ނަގައިގެން އައިމަ ގެޔަށް ދާނެ އިނގޭ. ދެން ހެނދުނު މަންމަ އައިމަ ރަނގަޅުވާނެ. ދައްތާ ސަމީރާ ބަލީމަސް ހާދަހާ ދެން ކުދިންނަށް ވެސް ދެރަވާނެ ދޯ. ދައްތަ އެކަން. އަނެއްކާ ސްޕޯޓްސް މީޓަށް ތައްޔާރުވާންވީ ކޮއްކޮ. ގަސްތުކުރަނީ މިފަހަރު އުސްފުންމުމާ ދިގުފުންމުގަ ބައިވެރިވާން. ދެން ވާހަކަ ދައްކަނީ ދޭތޯ ބަޔާވެ. އަހަރެން މިހާރު ސްކޫލް ކަންތައްތަކާ ތިހާ ބޮޑަކަށް ނުވިސްނަމޭ. ތީ ވަރަށް ބޮޑު ގޯހެއް ކޮއްކޮ. ގޯހަކަށް ވިޔަސް ވަރިހަމައޭ. ގޭގެ ހާޖާނާ އެދި ބޯފަޅާން ދާވަރުވޭ. ސޮސައިޓީގަ އުޅޭ ކޫސަނި މައްސަލަތަކާ މެދު ބިނާކުރަނީ ފާޑުކިޔުމަކުން ފާޑުކިޔާލާ، އެކަމުން ސޮސައިޓީއަށް ކުރާ އަސަރާ އަންނަ ބަދަލު ނިކަން ރަނގަޅަށް ދައްކާލަން ލިޔުންތެރިޔަކަށް ވާހިތް މިހާރު އަހަރެން ވަނީ. މަޖައްލާއެއް ނޫނީ ނޫހެއްގެ އެޑިޓަރަކަށް ވާން ބޭނުމީ ވެސް. ކޮއްކޮ ތިއުޅެނީ ބޭބެ ގެއްލެންވެގެން. އެ ކީއްވެ އަހަރެން ބޭބެ ގެއްލެންވީ؟ އަހަރެން ލިޔާނީ މީހަކާ ދިމާކޮށްފައެއް ނޫނޭ. އަހަރެން ނަގާނީ ސޮސައިޓީގެ މައްސަލަތައް. އަބުރުގެ ދައުވާއެއް މީހަކަށް ކުރެވޭނީ ވެސް އެއްޗެއް މީހަކަށް ރައްދުވެގެންތާ. މިހާރު ޗާޕުކުރާ ތަންތަން ވެސް. ތި ކަމުގަ އޮތީ ކޮން މައްސަލައެއް؟ އެބައެއްގެ މަސްއޫލިއްޔަތު އެބަޔަކު އުފުލީމަ އެކަމެއް އޮންނާނެ ރަނގަޅަކަށް. ނޫހެއް ނޫން ކޮންމެ ކަމެއް ކުރިނަމަވެސް އެތަނެއްގަ ކަމެއް ކުރެވޭނީ އެތަނެއްގެ ގަވާއިދުތަކަށާ ގާނޫނުތަކަށާ އާދަކާދަތަކަށް ވެސް ހޭލުންތެރިވެ ތިބެ. އެކަންތައްތަކުގެ ވެސް ދަށުން. ނޫންތަ ބޭބެ؟ މީ އަހަރެން ގަބޫލު ކުރާގޮތް. ހަމަ ގައިމުވެސް އަހަރެން ނެރޭ ނޫހެއްގަ ކޮންމެ ކޮންމެ އެއްޗެއް ނުވެސް ޖެހޭނެ. އެއީ އަހަރެން ނެރޭ ނޫހެއްގަވެސް މަޤްޞަދެއް އޮންނާނެތީ. އަދި ޓާގެޓެއްވެސް ކަނޑައެޅިފަ އޮންނާނެ. ކަމަކަށް އަމާޒު ފަތްގަނޑެއް އޮވެއްޖިއްޔާ އަހަރެން ދެކޭ ގޮތުގަ އެކަމެއް ވަކިއަތަކަށް ބުރަވި. އެހެންވީމަ، ލިޔުންތެރިން މީޑިއާގެ މީހުންނަކީ ވަކި ފަރާތަކަށް ޖެހިފަވާ ބައެއް ނޫނޭ މީހުން އެބުނާ ބުނުން އަހަރެން ގަބޫލެއް ނުކުރާނެ. އެހެންވީމަ، ނޫހުގަ ޖެހުމަށް ފަހު، ކުރެހުމަކަށް ވިޔަސް، ފޮޓޯއަކަށް ވިޔަސް، އަދި ލިޔުމަކަށް ވިޔަސް، އަހަރެން ހަވާލު ވާނަން އޭގެ މަސްއޫލިއްޔަތު އުފުލާނަން އަހަރެން. އަދި އަހަންނަށް ވެގެން ލިޔުންތެރިޔާ ކުށްވެރިވިޔަކަސް ނުދޭނަން. ސޮސައިޓީއަށް ލިޔާ އެއްޗަކުންނޭ ހަމަ. ތީ އަދި މުޅިން އެހެން މައްސަލައެއްނު. ތަރި އެއްޗެއް ތެޅޭނީވެސް ގެންގުޅޭ މީހުންގެ އަތުންނޭ ބޭބެ. ކޮއްކޮ، ބޭބެ ވެސް ފެންތައްޓެއް ދެއްޗޭ އަދި އިނގޭ. ހުރޭ މަ ހުސްކޮށްލާފަ ދޭ. އެކަމަކު އެ ތައްޓެއް ވެއްޓި ތެޅޭއިރު އޭނާގެ އިހުމާލެއް ފަރުވާ ކުޑަކުރުމެއް އޭގަ އޮންނާނެ. އެހެނޭ ކިޔާފަ ސެލްފް ސަރވިސް ޖަހާފަ ވޭޓަރުންގެ ޚިދުމަތް ނެތިދާންވީތަ؟ އެއްގޮތަކަށް ވެސް އެހެންވެގެން ނުވާނެ. 2 ލައްކަ ހަމަވެފައި ރާއްޖެ މިހާރުވެސް މަޝްހޫރުވެފަ އޮތީ ހަމަ އެންމެ ދެތިން ނޫސް މަޖައްލާ. އެއްޗެތީގަ އެ ލިޔުއްވާ ދެތިން ލިޔުންތެރިންގެ މައްޗަށް، އެ ލިޔުންތަކުގަ ހުންނަ އޮއްޓަރެއްގެ މައްޗަށް އަހަރެމެން އެންމެންގެ ސިކުނޑިތައް ފެތެންވީތަ؟ ބޭބެ ފެންތަށި ބޯޔޭ. މިހާރުވެސް ފެތުރި ބޮޑުވަމުންދާ ބަހުގެ މައްސަލަތަކަށް ނިކަން ބަލާބެ. ނުވިސްނާ ތިބިއްޖިއްޔާ ސޮސައިޓީގަ ހީވެސް ނުކުރާ ކަހަލަ ބޮޑު މައްސަލައަކަށް ބަހުގެ މައްސަލަ ވެދާނެ. މުސްތަގުބަލުގަ އަހަރުމެންގެ ޒުވާނުންގެ މެދުގަ ބޮޑު ތަޅާފޮޅުމެއް ހިނގާވަރުގެ މައްސަލައަކަށް ވެސް ވެދާނެ. އިޖުތިމާޢީ ހިދުމަތްތައް މަދުބައެއްގެ އަތްމައްޗަށް ޚާއްޞަކޮށް ނޫސްވެރިކަން ފަދަ ކަންތައްތައް ދިއުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެކޭ ބޭބެ. ރޭގަނޑު ނިދަން އޮށޯތުމުގެ ކުރިން ދަތްއުނގުޅާލުން މީވެސް ހާދަ ބޮލަށް ފަސޭހަވާ ކަމެކޭ. އައިސްތީ ބެޑްޝީޓް ދީލިއެވެ. މިހިރަ ވާ ހޫނެއް ދޯ. ފަންކާ ފުލްކޮށްލާ ހުންނައިރުވެސް ހާދަ ހޫނެވެ. ވާރޭކޮޅެއް ވެސް ނުވެހޭތަ؟ އިސްތިސްގާ ނަމާދު ކުރަން ނުޖެހިދާނެބާ؟ ބަހާ ހެދިވެސް ހާދަ ބަޔަކު ތަޅާފޮޅާ މަރުވެފަވޭ. އަދި މިހާރުވެސް ބަސް ގިނަ ގައުމުތަކުގަ ރައްޔިތުންވެސް އަދި ސަރުކާރުތަކަށްވެސް ބަހުގެ މައްސަލަތައް ހައްލަކަށް ނުގެނެވިގެން ކިހާ ހާލެއްގަ އުޅޭތަ؟ މިހާރުވެސް ދެމީހެއްގެ މެދުގަ ރުޅިވެރިކަން ހިނގާގެން ބަލާއިރުވެސް، އެ ރުޅިވެރިކަމެއް އުފެދޭ ސަބަބަކީ އެކަކު ބުނާ އެއްޗެއްގެ މާނަ އަނެކަކު ނަގާ ގޮތް ތަފާތުވުން. އޭ ހާޝިމް، ކަލޭ ހާދަހާ މޮޅޭ. ހިއެއްވެސް ނުކުރަން ދޯ އަހަރެން މިވަރަށް ކަމަކާ ދޭތެރޭ ވިސްނާފާނެ ކަމަކަށް. އެހެން ރޮނގުތަކުގަ އަހަރެން ދަށްވިޔަސް، ކޮންމެ މީހަކުވެސް އެމީހަކު ޝައުގުވެރިވާ ރޮނގެއްގަ ހޭލުންތެރިވާން މަސައްކަތް ކުރާނަން ބޭބެ. ސްކޫލްގަ ނޫޅޭނަމަ އިންފޮމޭޝަން ހިންގާ ނޫސްވެރިކަމުގެ ކޯހުގަ ބައިވެރިވީމުސް އަހަރެން. ބޭބެއަކަށް ހިއެއްނުވޭ އެކަމަކު ތީ މުސްތަޤްބަލެއް އޮތް ކަމެއް ހެންނެއް ހާޝިމް. ހާޝިމް ދޭބަ އަދިވެސް ފެންތައްޓެއް ބޭބެއަށް. ހާދަ ވަރަކަށް ބޭބެ ތި ފެން ބޮނީ މިރޭ. އަހަރެން ވެސް ހަބަރު ބަލާލީމަ އެނގޭނީ ދެން މިކަމެއް އޮންނަ ގޮތެއް. ކިހިނެއް ކޮއްކޮ މިކަމަށް ޚަރަދު ހޯދާނެ؟ ތީތާ މައްސަލަޔަކީ. ވިސްނަ ވިސްނާވެސް ހައްލަކަށް ނުގެނެވުނީ ތި މައްސަލަ. ދެން އެބައޮތް ބޭބެ މޮޅު ގޮތެއް. އެއީ ޓީވީ އެހެން ނޫނީ ރޭޑިއޯ ޕްރޮގްރާމް ޕްރޮޑިއުސަރަކަށް ވާން. ކޮއްކޮ ދާހިތްވަނީ ތިތަނުން ކޮންތާކަށް؟ މީގެ މައްސަލައަކީ ޓީވީއަށް ހިނގައްޖިއްޔާ 60އަކަށް ހާސް މީހުންގެ ކުރިމަތީގަ އެމީހަކު ވަރަށް އަވަހަށް މަޝްހޫރު ވެދާނެ. ޚާއްޞަކޮށް ރާއްޖޭގެ ފައިސާއާ ނުފޫޒާ މި ހުރިހާ އެއްޗެއް އޮތް މީހުންގެ ކުރިމަތީގަ. އަނެއްކޮޅުން ހަމަ ހަދާލެވޭ އެންމެ ޕްރޮގްރާމަކުން ވެސް ހީވެސް ނުކުރާ ކަހަލަ ރަނގަޅު އިނާމެއް ކޮންމެސް ފަރާތަކުން ދިނުމަކީ ވެސް ދުރުކަމެއް ނޫން. މިހާރު މާލޭގަ ޚާއްޞަކޮށް ޒުވާނުން ރޭޑިއޯ ވަރަށް ނާހާނެ. ރޭޑިއޯ ޕްރޮގްރާމްތައް މާލޭގަ އަޑުއަހާ މީހުން މަދުވިޔަސް، މާލޭގަ އުޅޭ މީހުންގެ ތިން ގުނަ އިތުރަށް އަޑުއަހާ މީހުން ގިނަވާނެ. އެކަމަކު ގިނަވާނީ އާންމު. އެކަމަކު މީ އަހަރެން ދެކޭ ގޮތުގައި ވެސް މައްސަލައެއް ނޫން. އެހެންވީމަ އަދިވެސް އަހަންނަށް ބޮޑަށް ރަނގަޅީ ރޭޑިއޯއޭ. ރޭޑިއޯގަ އުޅޭ ހިތްވާ އެހެން ސަބަބެއް ވެސް އަދި އެބައޮތް. އެއީ ރޭޑިއޯގަ ކަންކަން ބުނެދޭން ޖެހޭނީ ވަރަށް ސިމްޕަލްކޮށް. އެންމެ އާދައިގެ ގޮތަށް. އަޑު އިވުމާއެކު އެބުނާ އެއްޗެއް އެނގެން ވެސް ޖެހޭނެ. އެކަމެއް ސިފަވެގެން ވެސް ދާން ޖެހޭނެ. އެހެންވީމާ ލިޔުންތެރިކަމަށް ލޯބިކުރާ އަހަރެން ކަހަލަ މީހަކަށް ބޮޑަށް ރަނގަޅީ ރޭޑިއޯ. ރޭޑިއޯގެ ރައިޓާ ޕްރޮޑިއުސަރުކަން. ޓީވީއަށް ލިޔާއިރު ބަހުރުވަ މަތިކޮށް އަދި ފުންކޮށް ލިޔުނުނަމަވެސް ރަނގަޅުވާނެ ހީވަނީ. އަނެއްކާ ފޮޓޯވެސް ފެންނާނެ. ސަލާމް ކޮށްލާ ހާޝިމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރޭގަނޑުގެ ކިހާ ހޫނުކަމެއް ވެސް ބަލައެއް ނާދޭ ދޯ ބޭބެ. ހާދަހާ ހޫނެއް ވޭ ދޯ ބޭބެ. އޭ ބޭބެ ދީބަ މަށަށް ވެސް ފެންތައްޓެއް. އަދިވެސް ފެންކޮޅެއް ބޯލާ ހިތްވަނީ ހޫނު ގަދަކަމުން. ހާޝިމް ގާތު ނުބުންޏަސް މަންމަޔާ ބައްޕަޔާ ދެމެދު ހިނގާ ހަމަނުޖެހުމާ މެދު ބޭބެވެސް ފިކުރު ކުރާތާ ވަރަށް ދުވަސް ވެއްޖެ. މި މައްސަލާގަ ވިސްނަން ހަދައިގެން މިރޭވެސް މިއޮތީ ގޮތް ހުސްވެފައޭ ބުނެވިދާނެ. މިހެން މިކަން އޮއްވާ ކޮއްކޮ ބުނި އެއްޗަކުން ކޮއްކޮވެސް މަންމަޔާ ބައްޕަގެ ކަންތަކާ ހެދި ބޭބެއަށް ވުރެވެސް މާބޮޑަށް އަސަރުކޮށްފައިވާކަން އެނގިއްޖެ. އެއީ ބޭބެ އަދި ސްކޫލުން ކެނޑޭކަށް ޚިޔާލެއް ނުކުރަން. އެކަމަކު ކޮއްކޮ އެ ޚިޔާލުވެސް ކޮށްފީމު. ސްކޫލް މަތިން ފޫހިވެފަ ތިހުރީ. ބޭބެ އަދި ފެންވަރަކަށް ނުދޭ. ބޭބެ އެންމެ އުފާވީ ކޮއްކޮ މާޔޫސްވެގެން ދިޔައިރުވެސް ރަނގަޅު ގޮތެއްގަ ކަމަކާ މެދު ޚިޔާލުކޮށް، އެރޮނގުން ކުރިއަށްދާން ޚިޔާލުކޮށް، މަސައްކަތްކޮށްފަ ވިސްނާފަ އޮތްވަރު ފެނުނީމަ. ވަރަށް އުފާވެއްޖެ. މިރޭ ބޭބެގެ ސިކުނޑި މުޅިން ހަމަޖެހިއްޖެ. އަހަރެން މި ދެއްކި ވާހަކަތައް މީހަކަށް އިވިއްޖެއްޔާ މީހުން ރުޅިއަންނާނެބާ؟ ކޮން ކަމަކަށް؟ ކުރާނެ ކަމެއް ނެތް. މީ އަހަރެން ކުރިއަށް ދާ ހިތްވާ ރޮނގުގަ އަހަރެންގެ ޚިޔާލު ހުރި ގޮތް. މި ޚިޔާލަކީ ކޮންމެހެން އެހެން މީހަކު ތާއީދު ކުރަން ޖެހޭ ޚިޔާލެއް ނޫން. މީ އަހަރެން ދެކޭ ގޮތް. އެހެން ދޯ؟ ދެން ޝަހާދަތް ކިޔައިގެން ނިދަމާ ހިނގާ ކޮއްކޮ. ފަތިހު މަންމަ ގާތުވެސް ދާންވާނެނު. މާމަ ސައި ކައްކާ ހަދާފަ ދަންދެން އަހަރުމެން މަންމަ ގާތު ތިބެންވާނެ. ބައްޕަޔަށް ނިދިކުރެވޭނީވެސް އަހަރުމެން ގޮސް ބައްޕަ ގެޔަށް ފޮނުވީމަ. ޝަހާދަތް ކިޔަމާ ބޭބެ. ޝަހާދަތް ކިޔާނީ. لا إله إلا الله محمد رسول الله. أشهد أن ރޭޑިއޯ ތަމްސީލް ނެގި ގާގަނޑުގެ މުހިއްމު ޝަޚްޞިއްޔަތުތަކަކީ ޒާހިދު އިބްރާހިމް މަނިކު، ސަމީރާ ނަޖްމާ ހުސެން، ޒާހިދުގެ މަންމަ ޒާހިދާ އިބްރާހިމް، ނަސީމް ޚާލިދު އިބްރާހިމް، އާފިޔާ ހަފްޒާ އަލީ، ޚަދީޖާ ޝަރްމީލާ ހަސަން، މާޖިދު މުޙައްމަދު ރަމީޒް، ހާޝިމް މުޙައްމަދު ޒަހީން، މުހަންމާގެ ޢަބްދުﷲ ބަދުރުއް ނަސީރު އަދި އީސަ. އަންނަ ހަފްތާއަށް އިންތިޒާރު ކުރައްވާ. ނެގި ގާގަނޑު ލިޔެ އުފެއްދީ ޔޫސުފް ރިޔާޒް ނާފަރު.